Palmistry Channel ပရိသတ်များ အားလုံးပဲ မင်္ဂလာပါ ခင်ဗျာ Palmistry Channel ကနေ ပရိသတ်တွေအတွက် ဒီတစ်ခါတင်ဆက်ပေးခြင်း ဇလန်းလေးကတော့ စာရေးသူ မိုးဇက်ပွင့်ရဲ့ ကုကုအကယ်လေးဆိုတဲ့ စိတ်ဝင်စားပွဲ ဇလန်းလေးရဲ့ အပိုင်းတစ်ခု တင်ဆက်ပေးတော့မှာပဲ ဖြစ်ပါတယ် ခင်ဗျာ ကျွန်တော်ကတော့ တင်ဆက်သူ ကိုဇော်ပဲ ဖြစ်ပါတယ် ဒိန်ွေကြည်ခွေ ကိုမြေကြည်ခွေငိုနေတဲ့ အတူတူနေလေးတွေ จันตันตายินไตลวนเนจาลีชิงเงชมาตูไตเมชิเวโกตะเกลลวนลวนลุ่งเลยญาซองจังเกจตุเยจนาสึกเกลีรีจันตันตายินโกนีเรยินคงไตมอเรอะจนันเวเลไตลวนเนเซเมบอมาตะเชนซุนีเรกามาลีอะลากาปุริตาโรเยยินโกอะเนมะเนออ လောက်ခံမိမှုစီတယ်စူးရတဲ့အလှတော်မဟုတ်ပါဘူးကောင်မလေးအရင်ဆိုသွားတဲ့အဆူတော်လေးရဲ့အလှကသာစူးရတောက်ပါနေရပါအတူပြက်အတွန့်အဖက်ရှင်ဘော်ဒူးဘော်တွေနဲ့မျက်နာမှာကာလာစုံတင်ပြီးလှလိုက်ကြတာစူးစူးရဲရဲပါပဲအခုတဲ့ချင်းစုံနေတဲ့ကောင်မလေးကတော့အဲ့လိုမဟုတ်ပဲမျက်နာမှာဘာကာလာမှချက်တာချက်မရှိပဲမိတ်ကပ်ပါပါလေးုံနဲ့မျက်နာကဖွေးနုကြည်စင်နေတယ်နခန်းနေရာလဲ ဆိုးတယ်ဆိုရုံများပန်းစီအောင်ခပ်ပပနေတာအခြားထွေထွေပြင်ဆင်ထားချက်မရှိပါပဲလှနေတာမြင်သူရဲ့ရင်ကိုအေးချမ်းစေသည်ပေါ့ဝစားပုံကမိမမဆမ်းမေလိန်မော်ရောင်းတဲ့အဝါအဖြူလေးကွတ်ထားတယ်အခုရှက်လက်ရှိကိုတဒေါနာတီအင်ဂျီလက်ကိုခောက်တင်ထားလိုက်တယ်ဘောင်းဘီကအပြာရင်ရောင်ပြီးတော့ရှာတို့အုတ်ထုတ်ကိုရှာနောက်ပြန်ဆောင်းထားတယ်လေယောက်ျားဆန်ဆန်နဲ့တင်းကြီးနဲ့အလှလိုပဲပြောရမှာပေါ့ စပင်းကအညိုရောင်ကိုကုတ်ထောက်နေသည်လေချစ်အားလေးရင်ငယ်ရှမာတို့တိတ်မြေရေဝဲကိုတကယ်လွန်လွန်လုံးလေးတန်ခဲ့ပါတော့ချစ်သူရဲ့အတူနေတာရီကိုမြဲလွန်နေတယ်တိတ်ချစ်ချင်းရှင်နေကိုနာလေးပေါ့ကွယ်ရီဝဲမြဝုံးရင်ငိုခဲ့ကြလေးကြပြီပဲ เบลอบาจอกกวยอพอเมจีกวยอนิกะเตเบทีฉิมาเลดีโลอฉัยนายเมตุเยโกตะเกลลั่นลั่นลุ่งเลอะญันซ้องจังเกฉิตุเยจินนาราเรเมมะทาไลปาเนเตฉิเตเยเนโกนาเลปอกกวยอุคคนซะฮากามาเลโกสุสุซะไซจิเนยิมาตะอุตะยะโก တတိယမိသွားလေတယ်ဒူလိုက်တာတင်းရင်အေးကျန်တာနဲ့ယောက်ျားဆန္ဒကွာချောင်းမှုရှိပါမယ်မျက်နာပေါက်ကတော်တော်ဆင်းနေလေအတိတ်ကိုပြန်တတိယမိတော့စိတ်ကအလိုလိုလွမ်းလာသည်ပေါ့အော်နှင်းရယ်ကိုခုံးဆက်ဟဲ့ကိုခုံးဆက်အေးဗျာဦးညီညီကဘခုံးကိုလှမ်းပုံမှာဦးခုံးဆက်တွေးစားကိုဖြတ်ကလှည့်ကြည့်လိုက်မိတယ်ဦးညီညီကပြုံးစည်စည်မျက်နာနဲ့သာမျက်တောင်လေးပါလေခတ်ပါဦးဗျာ ဘလို့လဲသဘောကျနေပြီလားကြားမယ်ဆိုလဲကြားလို့စရာပါကောင်မလေးပုံစံကြည့်ရတာအဖြူတယ်လေးထင်တယ်ကျွန်တော်လာနေတာသူ့ကိုဒါပထမဆုံးချင်းတွေ့ဘူးတာပဲအသက်ကလေးထင်တယ်အော်သဘောကျရင်သွားပြီးတော့စုချလေဗျာဥခွန်ဆက်ကကောင်းခါလိုက်မိတယ်သူကဒါမျိုးတွေကိုဝါသနာပါတဲ့ကောင်မှမဟုတ်ပဲလေကိုဇနီးကိုချစ်လို့ယူခဲ့တာမဟုတ်ပေမဲ့ယူပြီးတော့လဲဥခွန်ဆက်ကတစ္ဆာရှိခဲ့တယ် အိမ်တော်ရဲကိုတာယာအောင်ဖန်တီးခဲ့သည်လေကိုကြောင်ကိုမိသားစုကိုစိတ်မစင်းရဲစေခြင်းပါဘူးဒါကြောင့်တိတ်ခါတွေတမာရီတွေကိုထိန်ခဲ့တာအခုထိပါပဲအခုဒီကိုရောက်လာခဲ့တာဥညင်ကြီးအတင်းခေါ်လာလို့လေလုပ်ငန်းသဘောအရလူမှုရေးအရဒီလိုနေရာတွေရောက်လာပဲမယ်ကိုမိသားစုတော်မဟုတ်ပဲတခြားလူတွေအတွက်ငွေအပူဖြုံးလေမရှိပါဒါကြောင့်ဇနီးဖြစ်သူဒေါ်တန်စင်ချိုကခဏခဏပြောလေရှိတယ် သူမအိမ်တော်ရဲ့ကံကောင်းတယ်တဲ့သဘောကျပါလေကျွန်တော်သဘောကျတာကယူသားစွာသဘောကျခြင်းပါပဲကျွန်တော်မိသားစုဝင်မဟုတ်တဲ့လူတွေအတွက်ကျွန်တော်အပူဝင်ငွေမဖြုံးတတ်ဘူးကိုညီကြီးအဲ့ဒါလောက်ကြည့်လေကိုယ့်ကိုကိုပေါင်းခက်မှထားစမ်းပါနဲ့ကိုခွန်ဆက်ရရာခဲလာတဲ့လူဘဝကိုရတော့မှပျော်ပျော်နေလိုက်စမ်းပါဗျစိတ်လွတ်ကိုလို့ပျော်ပြစ်လိုက်စမ်းပါ sorry ပါကျွန်တော်ဝါသနာမပေါင်းကိုညီကြီးဥညင်ကြီးကအားမလို့အားမရပုံစံနဲ့ခေါင်းကိုခက်ပြပြခါရမ်းလိုက်ပြီးတော့ကျွန်တော်ကဥခွန်ဆက်ကိုဦးစားပေးတာဗျ
ခမ्या စုမချဘူးဆိုရင်ဟဲ့ဟဲ့ဥညင်ကြီးကမျက်နာကိုလမ်းဝါးနဲ့တစ်ချက်ပုတ်လိုက်ပြီးထားရလိုက်တယ်ပြီးတော့ပန်းကုန်းတွေတရဖူတွေရောင်းတဲ့နေရာကိုရောက်သွားလိမ့်တော့အန်ကန်ပန်းကုန်းဝယ်မလို့လားဟုတ်တယ်လေဒီနေရာကိုရောက်လာမှာတော့ဒါပဲရှိတာပေါ့ကွာပန်းကုန်းရောင်းတဲ့ကောင်လေးနဲ့ကောင်မလေးတယောက်မျက်နာတယောက်ကြည့်လိုက်ကြတယ်ပြီးတော့ကောင်လေးကရေးကျဲကျဲနဲ့ကောင်ကိုကုတ်လိုက်ပြီးအန်ကန်
ตัวที่กูเรียกมาทารุบ้างเองกูยินดีอะยังมองจุดตัวเลยจ้าอย่าละสันติบ้าละดีไซน์มาพี่ๆอาช้าไซน์มาพี่ๆซาดาวไซน์มาแต่เช่นสุดมันเนี่ยแต่รับผู้ยาบุแป้งกูมีมียาบุมีลินเนจาราไปเลยดีเดียวจะมาแล้วมาแข่งบุสโรดีไซน์ปัญชิงาตัวจะยืดทารุดามิวแล้วมาแข่งบุโลดามิวเป็นเป็นเนี่ยสวยอย่างเลย ดีไซน์ปัญชิงาอยู่ตรงนี้เลยอยู่ตรงนี้เดียวมาอยู่อีเดบ้าพี่รู้แล้วมาขนาดไหนงานนี้แต่เช้าเช้าจะไปบ้านละเอ็งก็รู้ดีแล้วรู้ซาดาวไซมาแต่เช้าสุดมันเนี่ยดีลูกสู้ชาบูยามยาบ้าเจลูสู้ดาวนี่จะมาเข้าละเข้าบ้านเลยอาคุณแต่เช้าสุดเนี่ยเลี้ยงยังไงเอ้ยลูกเข้าบุกมั้ยตัวแต่เช้าสุดเราอยากเรียนรู้ปัญญาเจ้ากันเลยแต่ช้าบ้าสู้เลยลาบ้ากูมาแล้วมันแข็งบุลูเปล่าทารุบ้ากมั้ย อ่ะสามีตอนนี้ตุ่นเนี่ยเลี้ยงยังไงล่ะเข้าบ้านกันมั้ยอ๋อวันนี้เนี่ยเลี้ยงยังไงสุดเลยก้าวมาเลยกูแต่ฉันเลี้ยงจีนได้ดีมานาเกลี่ยเทมายเมียเราเลี้ยงเนี่ยบ่ภาษาคนตัดตาเลยสุดเลยด้วยเนี่ยเลี้ยงยังไงล่ะเกลี่ยแล้วเขาแต่งเรื่องจ้าไปไหมเลี้ยงยังไงล่ะเขาจีนได้ไหมกูเลี้ยงปีนานเนี่ยเส้นบ่มาเส้นละเกลี่ยประตูก็มาเปลี่ยนจ้าบุสานามาชิลูยันอาชัวเอาเลย ไปมาปีเดียบีปีเดียมรู้เปล่าสักเรื่องว่าด้านไหนจะเชื่อสุราวันจ้าจ้วยนึกปัญญาจีใช้ตลอดยาปีบีไปเลยจ้าเบียแต่ช้าสุดเลยด้วยกูมาลูจะมาบุสุสุรายน้ำมาดีลูเนียมยูกาอันนี้เขาดีปลาลาดได้ไหมมาหัวละนั่นเป็นการเลี้ยงยังไงลูกว่าเนี่ยไม่ทันลูไม่บอกก่อนมานาจีวิสิกเสียดูบ้างอัตุเดียบียงดีๆยงเนี่ยน้ำเย็นลงเนี่ยจี สวัสดีเพื่อนนะแล้วก็เลยเชื่อมาวิธีนี้คลิปเสียงนี้ก็ชิดลูปอดอดอนในนี้เลยค่ะนี่ปอใจไหมดิลูนี่อายุมาโรเอเดจเจนิโก้ทั่วทั้งท่าดีด้ามีเลี้ยงยังเสียงบอกว่าเสียงอะไรอ่ะพูดจริงๆก็น่ากูจะเอาอะไรเลยมีมาเลโก้เสียงมันชาลูสูบีไล่ล่าอะไรมีกูชิดอะไรตรงรูปแบบเปียจีมาดีมีมาเลียวเป้ชิดเสียงชิดอะไรเสียงมิวสุรากาเป็นนายกันนายมา กูยูใส่เจนนาเดียวชิจาระถ้าจังบาเบ้พี่ๆมีผู้เนี่ยตายในมือมีบ้าอ่ะพูไปเลยมีแต่เชื่อสุรามาเยล่ะไม่บ้าใจบ้างามีก็ตัวบิดาไปฮะอ่ะพูกับพี่งามีเนี่ยหูยังอารมณ์ด้วยบิดาก้าไหลเชนดีละอ่ะพูฮารอลีอันนู้นบิญญาบุกตั้งลูกไม่ยาละบ้าละอ่ะเมย์มีเลยอ่ะพูกูดูลูเอรีโบเดวันนี้เราไม่เข้าละ เขาบอกว่าแกมีอภูรุปยันจามาละแจ้งแม่ผู้มามาตั้งสิ่งกูขนาดตัวอะไรออกไปลาบาบีโตลาบาบีแต่ท่าเก่งอ่ะแค่ตัวเดียวชาวลังอ่ะเลี้ยงยังน่ากูยาวโตเชื่อแรงกูยัดไปเลยเนี่ยเลี้ยงยังอ่ะอาซาเกเรงกับจอท่าดีเลยตัวอนุปยันเจ้ากูมามาได้ลาบีบ้างจะน้องมามาได้กูไล่ชาบีดาวมันเจ็บบุเรย์ย้อนเลี้ยงยังภาษาเป็นไรโตเลี้ยงยังอ่ะ เอ็นจีเอทีกูพิจารณาทูเทลเลยเจสุบามามาเดอ้ามาหูตาเลี้ยงยังเลี้ยงยังอนุปยัญญาจะอยู่ได้เลยมามาตะการตาเลี้ยงยังกูเจสุเดินลงมาส่งเช่นเนี่ยตีละมาลูบามามาเดอ้าเจโนะอันยิ่งมาต่อยกูยืดได้อาจจะมาเนี่ยอาบะเขาบาบีเอ็ดดี้เสียดเลยกูไปมามาตะการเลี้ยซาละเจโนะรู้ตัวกันพี่บามามาเดกังบาบีเลี้ยงยังอ๋อด้านเนี่ยน้าวเนี่ยเลยแต่เช่นล่าสุดน้องเลี้ยง เขาแกบ้ามามาเดแต่ท่าเก่งกว่าน้องสาวบีเลี้ยงยังดูมีผู้ทัดด้วยใจเลยด้วยแต่ท่าก็เลี้ยงยังดูกูไล่จีเนี่ยมีเลยนั่นไม่ก็เลี้ยงยังแสนเลยบ้าหูมันแค่เสียใจเลยบ้าไปใส่ท่าชูเส้นตลอดลูกาเลยเชื่อเสียเลยบ้ากูกูยิงแกบุเรียบชิโก้เปลี่ยนด้วยมีดอกแต่ท่าก็จมีตัวเลยเลยไอ้ดีเนี่ยแต่ท่าก็ตัวเนี่ยชิดท่าเลยเปอร์เซ็นต์ตีงาเจตัวอยู่บีเปลี่ยนหลังกันเลยแต่ท่าก็ทุยตัวรู้เส้นยืนนี่อะไร
akunyi taung bu ja raw le badu ko akunyi taung ya ma ma ti ba bu lu dai ko le akunyi ma taung ye bu le maim ma ta ti yaut the so ra chaung na khan ma yet ne de lo ba bae ho ji di ji ji ne sin ma bae ama yi ba phit lo le bya chan lo ba kunyi ya ma le ga man cha tha ra mo da ga ga ni gao pyu la bi me de tu ko ji lai do yau yi tan tan myan myan ne lu nge ti yaut ba bae e tu naw ma ti yaut ne so yin ne yaut paw tat tha ga တည်တည်ချာချာအကဲခက်တယ်လို့ကြည်လိုက်မိတယ်။နှစ်ယောက်စလုံးရုပ်ကလေးတွေတက်နေတယ်လို့ဝှထားတာကလည်းရှက်လက်ရှည်အဖြူနဲ့ရုပ်ပစုကိုဝှထားကြတာလေ။လာမီးတဲ့ခြားတိတ်ကပစုပ်ပြန်ရဝပြီးနောက်ကတည်းကဝှထားတာကအညွန်ရောင်ပါ။ကြီးမုံမုံလေးတွေမို့အကူကြီးတောင်းကြည့်မယ်ဆိုပြီးကားပြက်နေရပါထိုးရက်သွားတာပဲ။ဘာဖြစ်တာလဲမသိဘူး။မောင်လေးကြည့်တဲ့ရင်ကြည့်ပေးပါလား။ဟုတ်ကဲ့ကျွန်တော်ကြည့်ပ
Pasari tetare laka ego, tadama chilebo. Paso nyone diaga, tatagobe, lightinine. Tataga, same along the low, buji bianjilido. Tu ajiga, tataya laka esigo yaldwari. Dioma, tataga, takuku, duja dwabi. Niagani trotabo, sumpianize mabe. Eh? Heh! Balu dale! Gauliga, tatadama chitare pasa ego. Lakani, sweatulili. Tataga, bialulai be mema yabi. Gauli neosalo, trebije maro. Nyalai de gauli, beani bilabi, wenchare madibao. Pasa e ludware gauli neago, let di da down, do, amumu tombio, dama teleda, ona gong bibalio. Now my yola de gauliga, pasa ego, bialutabi pika, tatazigo shalalio. Hoto? Tataga, pasa hounda. Nello awina pituaya lirori. Gong lido tena, gong limam hobe. Pibu chacho, gong mali pinido. Tatagam and obemanin, I know. Mangle pibi, let do it outriga, name yam chenna like Barbie Jane. Jo ama. Amaba say, A luri, amasi lagrega, tenomading alu genia. Jesu ban yamali, eh. Degego, mamma lalaline, Jesu tenaba. Yamali da jamalai. Pesa edema, pesanga. ตึงงาเซ่หลองญะมาลีเย่ชะบาเรนาวซอตรีทาบ่ลูซูกาจูป้องเนี่ยมาบ่หุดาเปียวบีก้าวมาลีกาชะกะเนละถั่วตวาลีดอเฮ้เนียวญะมาเนบ่าวขอไล่ตาเมมะยะบีถั่วตวาดาเมียนไล่แต่ฉะรอกดิตะทากาเจซูสัจฉินโลชะใต้มาจองโกส่งซ้ําเมมัยส่งซ้ําโลมะยะบีตวยเจียนเปียนเนาะเลตะทาตวายินลายินแลมาลูเรวายอ่งบีตะคุกคุจีเนียเทมมาเย่ สุเซนหลุเซ่เนตวาจิรอเลียนเย็นสายโดมีผู้บาซองบอกคัดติติลีเนนักงานจาตะเช่นตะบกโกพ่นบีดันซาอกะโกมีผู้เนี่ยวญีญญาญากะเนียชีกวยเล็กกอดดิตะฉักกะเลมะมาบ่าวเจ่นทาราเทมมาเยอะโพผิดตูกะเลมีเนตดูเลียนเมียนเพล็ดซัวกะเนียลุงเงเลอะต้ายมาเวตะทาเปจีกางกางเนยัดจีเนมิดาตะเช่นตะบกซ้องตวาเรตูรุกะเนียเดชิมา nga ဝေယံဖလားတလုံးချထားတယ်လေဟင်တထားကလူချို့ဖလားတွေကိုပတ်စံတွေထဲကြတာမြင်တော့ရင်ထဲမှာဘလူကြီးဖြစ်သွားမယ်မသိပါဘူးဝမ်းနဲ့တလူလူကြီးဖြစ်သွားတာပါဖလားတွေကိုပတ်စံထဲကြတယ်ဆိုတာဘာနဲ့တူနေတယ်လဲတထားဘလူမှမကြည့်တော့တာကြောင့်တချင်းတစ်ပုတ်ဆုံးလို့အကနားတဲ့အချိန်လူဟုတ်သေးကိုတွေ့ဝေးသွားလိုက်တယ်ဒီမှာဒီမှာညီမလေးဟင်လင်းချင်းဆိုင်က แน่จิเลยได้คํามาม่าญะมาลีเนี่ยสกาเนเน่หลอกပြောจินเลยกวยโหเลยม่าม่าโกไม่มีล่ะไม่ติดม่าม่าတော့ญะมาลีကိုไม่มีเลยเบร้อมาแลไม่มาบ่หุบป่าวกวยโอเคจนเราแลไม่มีบาเลยม่าม่าญะมาลีเนี่ยเอซีๆสกาပြောจินเลยอย่ามาล่ะหิอย่าบาเลยม่าม่าลีญีปုံซันก็ปฐมตะคาตวยตรงก็เลยเว้ยยกกระชาปုံซันမျိုးบาดิเฉยยืนญี่อย่างโหวะทาบีอพอก็เสร็จแล้วชิอวาเนี่ยอภิกวดท้าได้เอ็นจีโกถ่วดท้าเลยบ้องบีก็อนัดยาวเสร็จเอ็นจีโกเจดีล
တမထားပဲအောင်နာစာဟိုဘက်ဒီဘက်နှစ်စကိုခါအနားမှာချီထားသည်လေအင်ဂျီလက်ကိုတဒောင်နာအထိခောက်တင်ထားပြီးဂျင်းအထုနဲ့ရှာကိုနောက်ပြန်ဆောင်းထားပုံကမသိရင်ဂျလေးပီဆန်ဆန်ပါပဲတထားကဝိုင်းကြည့်နေတဲ့လူအုပ်ဖက်ကိုလှည့်ပြီးအားလုံးပဲကျမတောင်းပန်ပါလိမ့်ရှင်ဖလားလေးကိုထည့်ထားတဲ့ကိုပတ်ဆံကိုပြန်ယူကြပါရှင်သူတို့က
jama phone jama nyama le ba dilo lou da tiru sin yan lo lo dilo patsan sha da ma hou ba aka wadana ba lo dilo sha lou ni ja da ba ko patsan ko pyan yu twa yu twa ja ba shin jama anu nyo taung ma ba de pyan yu twa ja ba he le nyin yo tu pho yo tat tha ye lo ye chaung ba zat haung da ne kha chaung chaung chi ni ja de le chi ni ja de tu re ga patsan pyan myu be a shu shu thot twa ja le de kha ma ama ခမ냐 봐 လောက်တာ လေ ဗျ သူ냐 စီးပွားရေး ကို တုံး နဲ့ မထိုး နဲ့ တော့ မထိုး ပါ ဘူး ငါ ညီမ ရေ တထား က လက်က အိတ် ကို ဖွင့် လိုက် ပြီး အိတ် ထဲက ပတ်စံ တစ် သိန်း အုပ် ကို ထုတ် လိုက်က ရော့ ညီမ ဒါ 봐 လောက်တာ လေ လင်းချင်း က တထား ပေးတဲ့ ပတ်စံ ကို မယူ ဘဲ ခက်မမ လေး တဲ့ နဲ့ ပြန် မေး လေတယ် အဖိုး ဖြစ် သူက နား မလဲ တလို့ နဲ့ မီး तू က ဘာသူ လဲ ဟို တခါ အဖိုး ကို ပြော ပြ တဲ့ ပတ်စံ အိတ် အလုခံ ရ တဲ့ အမ ပါ ဩ ကျူပါညမရဲ့မမစေနာတန်တန်နဲ့ပေးတာပါဟိုတခါညမသာမကူညီမမပတ်စံ3-5000မတမသူလက်ထက်ကိုပတ်သွားပါလေညမလေးကိုတသိန်းပေးတာမမအတွက်ဘာမှမဟုတ်ပါဘူးကွယ်ကျွန်တော်မယူဘူးဟင်ကျွန်တော်အမြင်မတော်လို့ကူညီလိုက်တာဘာမျိုးလဲကြက်နဲ့မှမဟုတ်ပါဘူးမမကျွန်တော်ချွေးနေစားနဲ့မဟုတ်ဘဲနဲ့ကျွန်တော်ဘသူစီကပတ်စံကိုမှလကားမလို့ခြင်းဘူးမယူပြစေနဲ့တော်တော်မာနာကြီးတဲ့ကောင်းပါလေးပါလား မနာကိုတော့ကြိုက်ပြီလေဒါပေမဲ့သူအခုလုံနေတဲ့အလုပ်ကိုတတ်ထားမှကြိုက်ပါဘူးကက်ဆက်ဖွင့်ကားပြပြီးဖလားတလုံးချထားတာကိုအလုပ်နယ်မယ်ကိုကမွန်းတက်လို့မရတော့ခရရန်ကမွန်းတက်ကြည့်ရင်တဒေါင်းစားနဲ့ဘာများထုလို့လဲညီမရဲ့မာနာကိုတော့ကြိုက်ပါတယ်ဒါပေမဲ့ညီမတို့အခုလုံနေတဲ့အလုပ်ကဘယ်လိုပြောရမလဲမသိတော့ပါဘူးဖလားတလုံးကိုရှေ့ချထားတယ်ဆိုတော့စကားဆက်ဖို့ကိုအားနာလာကြောင်းတတ်ထားကစကားကို
ตัวลาลูยินจีเจต้องไล่ไปไหมคอยเดี๋ยวลงเชื่อชาบีต้องซานี่เลยแต่ต้องซาลูมามาสูรเจน่ากูมามาสูรเจน่าโอเจนว่าตีเลยบอลลูไปยินจีเอาเปียวเปียวได้ไปยารอดูดูบ้าไปโฮลี่มามาอ่ะพูดเสียงเปียวอะไรบ้างไหมมีเอ๋ลินยังก็ตะคุกุเปียวเปียวมาลูเปียวอะไรเสียมาไปอ่ะพูดกับเวนเปียวเลยรอปัจจัยไปตัวอะไรเลยได้ไปเจนดูไปไหมเลิกบุญเจมาดูรอแต่ต้องซาลูเต็มมาลูมายาบุสระ ดูมาอีกอุลิเชียนจามะฮกเก็บมาอุลิแต่ดาวซาสุรากาขอจะลงกันบีตุ้มยามาตนาตนาเปียวบีเต้าอย่างไรตุลูกาเต็มมาเป็นแม่บุช่วยมาทับบุบอ่ะลูกแข็งสุราจารอแต่ดาวดาวกูดูรอป่าวเองใครนะพยายามจะจ้างจะอาศัยดีบ่แต่ถ้ากาอุลิจีจวารากูยังจะไปรอหน้าเท่าเนี้ยมีเลยกูจะบอกป่าวเองไหมแต่บอกมาป่าวดูจะชัวร์กาแต่ไม่รู้เทียนจามาไม่เข้าละ ไอ้ลูกเทียนจ้ามาโกเว่แต่ถ้ากามาดูลาราบะอะคูอุลีรูมีผู้กาอัตนาขันบีรอดาวนี่รามาเข้าบูดูมาเย่แต่ถ้าเดียเนี่ยมีมาสูรูเปียวบีอะลูกขันเนี่ยเลยมาเข้าบูมีผู้เนี่ยเอากาจาร์เลยอะเป็นแม่ขันบีลูเรศจีนุมุยเอากาจาร์เลยอะสูรอรีลูยงเวนเจ็บแล้วลูเต็มมาทับบูพลาดลงชาทาร์เลยเสด็จนาชีนเทมาชีนมาเทเน่พลาดเลยยาวลายเป็นสังกูอุลีรูเย่ อนุปัญญาเจริญตั้มมาเดตามอยู่กุริยากาลีเดมาตัวไม่จีบุมาปออุลีโลตุมยาพิสิโกมาเดียมาอยู่บุอะคุโลตัมอาจีวาจัจจานเนลูซาราโกแต่ดาวซาโลตัมไม่เลยตัมจะไปจีบปอกไว้แต่ดาวซากาลูเลนดูเถิดติขาชีบาร์เลยอุลีจิกาชิลียาจวาเชมจานีลีโรอุลีจิบัวรากุตัทากาเลมขันนายนามาฮบ่าวและขันนี่ได้ไหมแต่ทำมาฮูเดลูเรเดกา แต่ช่วยได้ไปกันเลยใจก็มาเลยนักเกลี้ยมาลาปังมาโก้สูดาบะเจสุเชนสูเรอตีเน่ที่เคลียบัวโก้อาส่งเทมาชี้เจนาบะจีโร่เขาบาลีลีอุลีเบียรากูแต่ท่าละแค่มาเลยที่เธอกล่าวเนี่ยเลือดคู่กูยังลอยบัวกามันลาลูบะแต่ท่ากาที่อันยามาเลียชี้ด้วยเส้นสามิลูส่งยินเจเนียเบียวมีดาบะจูมาอี้อาบาโก้ส่งยินาเล่ อุลีเบียร์อากูแล้วแค่ไหนดูเรื่องชีดลูแล้วมาแค่ไหนดูเรื่องชีมาไปเลยแล้วมาแค่ไหนดูเรื่องมีเจ้าคลีมาเลียนากาโกอาส่งเนี่ยเพียงมาสู้ลูบะแต่ท้ายสกัดเจ้าอุลีจิกาจะขึ้นไปจีดวารามีเลยรอแต่ท้ากาสกัดสับปูอาชีตัวเลยอุลีเฮ้สกัดเจ้าอะไรมาได้จีด้วยอุลีเนี่ยจะมาเลี้ยงกูแต่ท้าตะคุกุไล่จีบยาเซโนสายเต้าเย่สกัดเจ้าจะรับบ่โนอุลีอุลีจิกา
ยี่ปีดูกาเก้าเนี่ยพี่อาบีเก้าไม่เลยดีดีกูรอไล่ย้อนไปอ่ะจะโน้ไล่แค่บ้างไหมเจ๊ซูบ้านจะมาเลยจะโน้ในเมย์ยังอ่ะเลี้ยงยังจะมาอ่ะพูดในยักษ์กว่าที่ก้าขอจ้าละเกลี่ยจะโน้ในเมย์ไม่ขอบ้างมั้งมาเก้ามาไปกูเอ้ยดาซูเลี้ยงยังโน้เว้ยยินดีนี่ขอไหมโน้เลี้ยงยังอ่ะเก้าไม่ยังเก้ามาขับไปเลี้ยงยังโน้ขอรักกูมันเนี่ยตะบูเทมาเย่แต่ถ้าก้าเลี้ยงยังสุดเลยในเมย์ลีเว้ยขอจะมาเลยเลี้ยงยัง
mama nama ya tata ke ne. Hoge, pibong dudu dudu nebe, zagaga songta twali dore. Tata usangbi kola gere nama. Wadana palu tke soye, dilu pongza nero, atame wonja mopju wane lenye ye. Mama lenye ngupjobjame, lenye lekana imla madiu. Hoge, pioba mama. Lenye tenga sozo galu, te mamure maparo bi. Tata ya sirena zagare go, nale twadi temba. Mama, sadang sang pangshin tiya ba. Hoge, lenye a, dansa kakara, doro dora be, tachiyo sudala. Lenye ngap jonglai bi. Ha, sudala ba mama ye, asuro pichina, jano ye yudu mu be. Taime, mapchenai ba ubya. Ata diyo biobi ma, lenye nga apcha shudwa li de. Hoge le, asuro diyo pichipo sura, lueda mama hoge da. Lenye, pya, lenye mama sai ma, tachiyo sumala. กูว่าแต่หน้าป่าเลยลูกกูเลยเลิกคุยยาเลยเปิดสั่นเลยยาเลยเลยเนี่ยฮะเลยเนี่ยก็กังขาเลยเนี่ยหน้าลีกาเลยเชื่อไม่ตัวบีแต่เช่นสุราโรว่าแต่หน้าป่าวันเลยทำให้สาวสาวใส่มาโรมาสู้จีอุบยาบ้าพี่รู้เลยเลยเนี่ยแต่เช่นส่วนสูบยาแต่หน้าไม่ใช่บ่าวหูปังกงสุดารูแล้วลูกสุดารูหูเบี้ยดีเบี้ยเบี้ยไหลจนเราเสียมีชีวุบยาเลยเนี่ยสกาโกไม่ยอมชีบามาละนี่รักกูว่า ยาวจ้าสั่นใจเลยที่รอยาวจ้าเรนเนยยอยเชื่อเชื่อในบุเป๊ะปีดารีอัตชาปีดารีเบลูเตปามเลยเสกโชฮันช่องช่องแม่แม่เนี่ยนาลีกูไปจีบีแต่ทางอาจีมีด้วยจะโน้กูลาจีฮู้บ้าพี่เลยลูดามุพี่มาเดียจ้าเลยพยายามแต่ทางอาเชื่อแบบตาพี่มีด้วยอ่ะพูพี่ดูกาบักคนนั้นเป็นเนี่ยจะตัวบีกางเงี้ยเลยกาตุ้มยี่สกาโก เท่ากันเลยด่าลามดีไหมไอ้ราตีจ้าเร่อูลี่อะไรดีมีกูอายุรู้จีนี่ละมีกูเจียมโบราณมาอาตมาขันเซจิโลดีลูกปงแซมยุบเสียงอูลี่ปงด้วยท่าเกียร์ละอ๋ออูลี่เอ๋แต่บ่าวที่อ่ะกูลงแซมลงมาไม่ยากละอูลี่เล่มาลงแซมบ่าวเจริญลงเจริญลงแต่มาเรื่อยสูมีเอ็นอากาพยายามตัวลากันเนาะไม่ใช่เจจินะไอ้ดีด้วยจะมาตามวิจารณ์อูลี่ เลี้ยงงูจะมาใส่มาแต่เช่นสูงเงี้ยจูบ่ะไอ้ลูกไอ้ลูกกูใส่มาแต่เช่นสูบกูมันแน่สิยงเงี้ยอะไรอับเชียบ่ะอะคุณแต่เช่นสูตัวละเลี้ยงงูปงสังก้าจะเลี้ยบีใส่ไหมแต่เช่นสูร่าก้าน่าทางลูกกางเลยมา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 เอ๊ะเฮ้ดิลี่อาสูร่าก้ามาเลยก้าน่ากับบีเข้ามาไปแต่ทางก้าอะตัวเนรเองก้านี่อะตีอายุรุ่นนู้นทักก้าบาลเลดิลี่อะบ้ามามาเข้าบ่าวมามา มามาดีเนี่ยมาเจนี่จะไปมุลูข้อจีรับอ๋อแต่ช้างก็เลี้ยงเนี่ยจังโอ้เปล่าจะจ้าด้วยมีตัวดีมาดีไหมปีกาลูดังมาอเมียมาจอลูลาบิโดแต่ที่ปีกี้ยานเนี่ยเชื่อปะล่ะนายเมียก็กาบอกาเซมบีเซนดาร์เลโกเวลาเกลี่ยทีเดียวไปนับไปจะขาเราโตชอบเป็นทวีเตลีทวดันเลยเดียวเทตัวยาลายาเวียรามยาบะมีดาซูไลตัวเจนลาเจนไปไหมอะคุยงามยาบี จะขาดเลยมีดาสุไลชอบเป็นทวดเช่นบีสวยตลาดจูเล่ากาจูเดนวิโดนี่นายทายาเลยอับเชียบะพากันเชิดดูกาตู้โกมันนี่มาตู้เลวเนี่ยดูโชว์เนี่ยดูมีเกมเชิดดูอะไรใช้ยิบโจยไอ้มุกไอ้สานเนี่ยมาอะไรนั่นชาบีตุ้มยาเรลูทำไมจะงาบูจ้าไม่มีอาตุ้มยาจะดาบโจด่าใส่ได้ไหมจ้าพี่พี่อะไรไม่มีอะไรอย่าไปซาเจมันได้เลยอับเชียมาซาลีซาดาตีมาชีบ่าวอับปองเดนเรนเนี่ยมาเชียมันนี่ สายตาอย่าร้องเอ็งเป็นยังไงจะสารบ้าไปมีตาจูทำไมวันนี้ก็อันนี้เนี่ยซูซูจูบีเนี่ยไม่ช่วยตายานี่ก็ดีด้านายเมียก็เลยเสียงเปียยาเสียงการทายานี่ตีอะไรมาชิลาบ่าวเฮ้ยมาเปียเนี่ยมาเปียเนี่ยสูฮะเอ๊ะอ๋อนายเมียก็กูด้วยเนี่ยกูชาวลากัยยามาเปียเนี่ยลูกแค่ซูซูอดีตเจ้ามองจีไรโดเปียเนี่ยดูกา
ကိုဘေးကနေကြောထွက်သွားပြီ။ဘာပါလိမ့်လို့လှဲကြည့်လိုက်စင်မှာပဲ။နောက်ကပြေးလိုက်လာသူကကို့ပခုံးစုံကိုပြစ်စလက်ကဝင်တိုက်သွားလိုက်ကနိုင်မရကိုတဖက်သို့လဲပြီးမင်းကိုထိန်လိုက်ရတယ်။ယောက်ျားရင်မာကြီးမို့လို့သားပေါ့။အားရတဲ့မိမသားသားဆိုရင်လဲကြနိုင်တော့တိုက်ချက်ကပြင်းပါ။အာဝင်တိုက်သူကိုတည်တည်ကြာကြည့်လိုက်တော့ပခုံးကိုဖိပြီးရှုံရှုံမမဲ့နဲ့ညှိတွားနေတာကမိန်းကလေးပါစောစောကသူ့ယောက်ျားလေးလိုထင်လိုက်တာလေကိုလဲပခုံးကိုဖိပြီးမျက်နှာကိုရှုံမိသွားမိသည်နားတော်ကိုရင်ဘက်ကလည်းဆူဆူဆူဖြစ်နေရာကြောင့်ငုံကြည့်မိတော့ဟင်ရင်ဘက်မှာအချွေရည်တွေထင်ပါရဲ့ရွှဲနေရလေနိုင်မရကထောင်ခနဲ့ဒေါသထွက်သွားလေတယ်အကယ်လေးရလဲထွက်ပြေးသွားတဲ့သူနောက်ကိုဆမ်းမလိုက်ပြီအခုထွက်ပြေးတဲ့လူကဖုံးရောင်းတဲ့ဆိုင်ကကောင်မလေးကိုမဖွဲမရစကားတွေသွားပြောတာတဲ့ကောင်မလေးကရန်တွေ့လေတော့ကောင်မလေးကိုအပေါက်ဆိုးတယ်ဆိုပြီးပါရိုက်တာလေအကယ်လေးကမြင်လိုက်တော့ဘသူမားတယ်မန်းတယ်စဉ်းစားမနေတော့ပါဘူးမိန်းကလေးတယောက်ကိုပါရိုက်ရတဲ့ကောင်ဆိုပြီးမျက်နှာကိုလက်သေးနဲ့ဝင်ထိုးပြီးနရင်မှာအုပ်ထက်လိုက်တယ်ဒီတော့ငနေသားကနာနာနဲ့ထွက်ပြေးတာပေါ့ကောင်မလေးရန်တွေ့နေတဲ့အချိန်မှာအကယ်လေးကအချိုရည်ဘူးကိုမောတောက်နေတာပါဘဲလက်ကအချိုရည်ဘူးကိုကင်ထားစဲနဲ့ညာလက်ကစောထက်လိုက်တာလေအခုပြေးလိုက်လာတော့လေအချိုရည်ဘူးကကင်ထားလိုက်မို့တဖက်လူကိုပေးကုန်ပြီပေါ့ဟာဟေးမင်းလူတရားလုံးလာနေရကိုမမြင်ဘူးလားကွာမျက်လုံးကဘယ်ကြည့်လာလို့မမြင်ရလဲမြင်သားပဲရှောင်းတာလွတ်မှမလွတ်တာဘာကွာအစကအကယ်လေးတောင်းပန်မလို့ပဲမဲ့တဖက်လူကဒေါသနဲ့ပြောလာတော့တောင်းပန်မှုစိတ်ကူးကပျောက်ပြက်သွားလေတယ်ဟာတောက်တချက်ခေါက်လိုက်တယ်ခင်ဗျားတို့ကိုတတ်မခေါက်နဲ့ခေါက်တော့ဘာဖြစ်လဲကွာအခုငါအင်ဂျင်မှာပေးကုန်ပြီဘယ်လိုလုပ်မလဲအိမ်ပြန်ရောက်ရင်ချော့ပြစ်လိုက်ဗောဗျာလွယ်လွယ်လေးအဲ့ဒါမင်းပြောမှလားကွာယောက်ျားကြီးဖြစ်ပြီစွာလိုက်တာဘာနားကန်းနေလားမင်းတော့မင်းဘာဖြစ်လဲမိန်းကလေးဖြစ်နေလို့သားပေါ့ယောက်ျားချင်းသာဆိုရင်လက်သေးစာမိပြီမိန်းကလေးလည်းရတယ်မညာနဲ့ခင်ဗျားထိုးရင်ထိုးအကယ်လေးကမျက်နှာကိုမောပေးလိုက်တော့နိုင်မရကမျက်နှာရဲသွားလေတယ်ဒေါသကမနဲ့ထိန်ထားရသည်လေဘလို့ခြားတိတ်မှန်မသိဘူးသူကလည်းမှားသည်မတောင်းပန်ပဲကြမ်းတွေ့နေသည်လေဘေဘီကိုဝစ်ကြည့်တော့ဖြတ်သွားဖြစ်လာတွေကသူတို့ကိုကွက်ကြည့်ကွက်ကြည့်ထိုးလေဗျာမထိုးရဲဘူးလားခမရမထိုးရင်ကျွန်တော်ထိုးမှာနော်ဟာမင်းဘလို့ဖြစ်နေတာလဲငါတကယ်လုပ်ရင်သေတော့မှာပဲအင်းကြီးအစွန်ထင်ကချွတ်လို့ရတယ်ခမရရဲ့စိတ်တဲ့အစွန်ထင်ကချွတ်လို့မရဘူးသိလားမိန်းကလေးတစ်ယောက်ကိုလက်တိနဲ့ထိုးရတဲ့တက်တိရှင်ထိုးလားကောင်းမမပြတ်ပြောလိုက်တဲ့ပုံစံကမထီတထီပါနိုင်မရဒေါသပို့ထွက်သွားပြီဟာကွာနိုင်မရကလက်သေးနဲ့ရွယ်ပြီးတကယ်တမ်းကြမထိုးရက်ပြီသူကမိန်းကလေးလေပြီးတော့ကိုကဆရာဝန်ဆိုတဲ့ဂုံတိတ်ခါကိုထိန်းရသေးတာကိုအဲ့ဒီဂုံတိတ်ခါကိုသာမထိန်းရရင်နိုင်မရဆိုတာလဲကျောင်းသားဘွားကမဟုတ်မခံခက်ဆစွာကောင်းပဲလေထိုးလေဗျာမင်းခင်ဗျာမထိုးရင်ကျွန်တော်ထိုးတယ်ကဲအာဘလို့မှထဲမှမထားတာမို့နိုင်မရကရှောင်ကျင်မရလိုက်ပြီမျက်နှာကိုလက်နဲ့ပုတ်ပြီးပြန်လှည့်ကြည့်လိုက်တော့ကောင်မလေးကထွက်သွားပြီလေဟာခံလိုက်ရတာအောင့်တတ်တဲ့နယ်ပါလားဟာမေးရတော့ဖြစ်ရမယ်ကြုံလဲကြုံတဲ့ပေါ့ကွာတငယ်ချင်းတွေကစုံကြတော့နိုင်မရကခြေတိတ်မှတယောက်နဲ့ပြဿနာတက်ပြီးကိုခံလိုက်ရတဲ့အကြောင်းကိုပြောပြလိုက်တော့တန်ငယ်ချင်းတွေကရေးကြလိပြီတန်ငယ်ချင်းသုံးယောက်ဆုံးကြပြီဆိုရင်ကြော်မျိုးသူကသူ့မိမနဲ့သူ့သမီးလေးအကြောင်းဗဇက်မြုပ်ထွက်လို့မတက်ပြောတာအမြင်ကပ်ပါလင်းရအောင်ကြတော့သူ့ချစ်သူအကြောင်းပြောမဆုံးပါတော်တုံတော့မှာပဲနိုင်မရကပြောစရာမရှိလို့နားထောင်ရုံတက်တက်လေအခုပြောစရာရှိလို့ပြောတော့ရီကုန်တာစိတ်တူစရာပါမင်းတို့ကဘာရီတာလဲငါ့ကိုစိတ်တူအောင်မလုပ်နဲ့နော်ငါခံလာရတော့စိတ်တူတာအခုထိပဲငါတို့ကလည်းမင်းခံလာရတာကိုသဘောကျလို့ကြီးရပါကွာဘာဖြစ်လဲစိတ်လျှော့တဲ့ငယ်ချင်းစိတ်လျှော့လင်းအောင်ကပခုံးပုတ်ပြီးတော့ပြောလေတဲ့ခါမှာဘာဟဲဟဲလဲဟဲ့ကောင်မင်းပါဇက်ကိုအခုပိတ်တော့ဘာဖြစ်လို့လဲအဲ့ဒီခြားတိတ်နဲ့ရေးဆက်ရှိလို့ဆုံးရတယ်ဆိုရင်တော့ဒီတစ်ခါနဲ့ဘူးပေါက်ပြီးနောက်ထပ်ရေးဆက်မဆုံးရပါလို့ကြောင်းလူကြားကောင်ဖျားချစ်ခိုးပြီးဆူတောင်းမယ်ပေါ့ဟုတ်လားဟုတ်တယ်ကျော်မျိုးသူရဲ့အပြုတ်ကိုဟုတ်တယ်လို့ခက်တူလိုပဲဖြေလိုက်တယ်။နှိုင်းမရ။ပြော။မင်းတက်က
มึงไงเราเนาะให้ก่อนเอ้าบาปเสียเลยบาปเสียมาเลยซาเจนบีกว่าบาเลยไม่อยากงั้นเนี่ยล่ะงั้นเนี่ยเวจิไม่ให้ก่อนบาซาเจนเลยบาใจเลยเปล่าไอ้ลูกมีซาเจนอะมันหูบุหรี่กว่าไม่ได้เอาแทนมาจุ้ยเนี่ยเนี่ยเอาจุ้ยละซาเจนอะนายมียาก็จอมยูดูบูจีจีเลยบีโตซ้ำมากว่าไม่เอาจีบีสิบเดือนแล้วเนาะเอ้าแม่บ้าก็สิบเดือนแล้วเลยไม่เอาจอมจีเนี่ยเนาะให้ก่อน งาจอมยูดูบอกว่าท้าวแข่งเลยกว่าเมย์งาจอมมาดูดีลูกจังดูรูปเช่นเดียวกันนายไม่ยากอ่ะเช่นไม่ใช่เลยบัวก้าบัลลังก์ที่จะบีชาวดูเรื่องสุรางาแข่งซากเก็บบีบีกว่าสู้จบบีบีพี่เอาชาร์ลีกว่างาเปลี่ยนเป็นสายทาร์เลยจะเกี่ยอีหล่ะฮ่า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 จอมยูดูก้าแล้วว่าเจนยังไงด่าพี่เอาคะแนนมาไหมไม่ยอมบูสุรีตบอลีเช่นจีบเอาซะแต่ลิซ่าจอย ตาดานาบังเวมเอ๋จะดีกังบังเน่ตาดานาบังเวมาละเม่มาเซนซาบิโอมาละเลี้ยงเอาเมจ้าในมียากับเจ้าพี่ราเมียบ้าซาดิอาละเมนซาเลี้ยงเอางาหน้าแข้งไม่บีกังขาลีเอ๋แต่แกเชียไม่ดูมาจุดดีรบยอดาบ้าเว่แต่แกเชียดูเลยจุดยอดีลูกกังยูรีเว่อายุมุพเชจาราลีเชียวมุพเชกิงกาในมียาเชิดดูเดียวสิเกบูระมาตีดามาโมฮดาตัวเว่อายุมุพเชกิราลี แล้วจอตัวกำมาลีกาในงานจ้างกูตัวละตัวจ้างเราไม่ยากเก็บเอาจ้างกูใส่หน้าบีแล้วเธอตัวเชิดตัวมาชาร์ลบูตัวยังเนี่ยมาเชิดมาชีดเอาลูกจีจอนี่อะไรจันนี่เอริสกาลีหาตาพี่แล้วมาเยี่ยมบาดีนายเมียเบียวอาซาโกกองซาสกาโกกองมาเบียวเนี่ยกว่าสกาจอนันทุยยากเด็ดไม่รู้อะไรเอาไม่ยอมติงานเนี่ยกว่ายอมเสียมาไม่ใช่ละ ที่มาไหนเมียเปล่ากว่าเปล่าเปล่าไม่เปล่ามันจีเนาะไม่มาอยู่ยาเลยยาดากูไม่มาแข่งซาบูเดลูกบ้ากว่าบ้ากว่าเฮ้เฮ้เชี่ยมาวีแต่ได้ยี่ไม่มีเย็นเนี่ยคอบีจีนูซี่ก็เนี่ยมีด้านซูบ้ากูไม่มาแข่งซาบูเดลูกเปล่าละบ้ากว่าไม่อะไรแต่เรื่องมันจุ้ยเจ้ามาเนี่ยจบไปจบไปไม่รู้บ้าเปล่าเปล่างาบ้ามากูเปล่าเราไหนเมียก็เปล่าไปตัวยาสีดาไอ้กูพูดอะไรเด้ ไปดูปลาสตาร์ตคู่กูอยู่บีสวยกว่ากันตัวบุษกุกกะไรเดลี่นายเมียก็อาจจะต้องเจอวันจันทร์เสียงวันเดียวดับเช่นนี้จะขาดเลยไอ้ลูกคลีสนาบาเบจากูเบตัวตั้งเงี้ยเจนี่ก็ซาเจนานี่นายเมียให้กับนายเมียนายเมียก็มาทุบเลยจอดูยากาที่เราต้องชิลาราสูบีสิเลต้าเดเดเลี้ยงอังกูสิกระเดเลยอยู่บีมินิปีเลขามาเลี้ยงอังกาอาเก็บบ้าจวนเนี่ยตัวต่อหลีดเลย ไปดูเสร็จเลยมีกูเรียกูนายมีอำนาจเต็มเลยสิกูมอทุเรียดูนายมีอาบัจจักบลาสตากูอาจจะสวยขวบีเป็นเนี่ยชีดีเลยคุยกันเลยไม่รู้จะเมียเนี่ยด่านายมีอากูทราบีตั้งเงี้ยเจนี่เอากาแต่ฮ่าฮ่ายิ่งจ้าลีรอเลยเงี้ยเจนี่ก็ไอ้เดียวมันเปล่าจ้าตีอะไรอ่ะแกเลยอ่ะกูจะเชื่อสุยาเลยเลยไปดู กูอยากเดินเนี่ยนุ่มยาเจ้ากูอยู่บีอ่ะพูดเนี่ยดูเจ้าหน้าเกลี่ยอ่ะพูดว่าอ่ะเกลี่ยที่เอาเทสุสีมาชาร์นี่อ่ะมีเดียดูไล่เดลี่บาเบ่พี่เจมีพูดเนี่ยเอาแต่ไม่บอกแต่ไม่มาดูบ่อ่ะเกลี่ยมีบ้านนะบ้าก้าอ่ะเกลี่ยงานเนี่ยต้องมีเหล่ากันเลยก็ส่งตัวจ้าละลี่อ่ะเกลี่ยพี่บีก้าอ่ะเตยอ่ะตัวว่าโยกันเนี่ยส่งตัวละบ้าเชื่อแนวเส้นส่งตัวละจะนี่เป็นชาดีลี่อุบาตาเดียว ดีมีมาลีเน่ตัวเราดูข่าวเขียนอะไรบ้างอ่ะพ่อเอ๊ะก้าซีบูอ่ะพ่อมาช่วยสิล่ะจะนั่งมาช่วยไม่ใช่บูอ่ะพ่อสิเดมี่อ่ะช่วยก็ไม่ใช่เรื่องไม่ยากบุเลกเว้ยก้าก้าอาจจะโน้ตสเปียร์ไปสั่งตังบีเพียงแค่นั้นมันไม่พอจ้ะอ่ะช่วยไม่ใช่สิเดจังปงเน่เทนี่ยล่ะตัวเราก็สีวายเลวจ้าลูกแค่นี้เราไม่พอบูอ่ะพ่อมาเป็นไงมาบูมีเอ๋พ่อไปจ้ะอ่ะพ่อว่าจะโน้ตจะดังซีจะได้ชาดีเลย เดี๋ยวจะยังไม่รีมีเอ๋ประสานสุราต้องยาราลุยได้แล้วใช่ยาราตีแค่จ้ะมีผู้นี้เอาสกัดไปยังเช่าหลังเงี้ยตัวเราไปมาการจีก้าทุ่ยยาลีรอไปยังมาเขาเชื่อเรื่องเงี้ยจะแต่งตัวไปเล่จีมีจังลีเลยกาบอกาลุนี้เอาเส้นลาบีอาเกลีรู้ใช่ไหมไปยังปีลีเลยค่ะมาลินี่คนนั้นไม่เอาข้อบีเจ้าก้าปีดีดีมูอาเกลีก้าบูจีจีไปเลยเองจะมาละไรบุไม่รีมาลู
อ่าเลนี่อ่ะเลยกูอ่ะซีนานเนี่ยเปล่าล่ะกูไลน์ก็โตซิเลนี่เนี่ยตะชูจ่ํามาบ่ไลน์บ่แม่เลยเนาะฮะบ่รู้บ่เปล่าเนี่ยกูรู้เปล่าเนี่ยรู้สึกหน้าไม่เลยกูล่ะฮะมาหน้าเลยจี้ไล่น่ะกว่ามาหน้ามาจี้บ่เนี่ยเลนี่เนี่ยกูรู้ว่าเลนี่กูอ้าเป้นี่แหละอไคมาปริตัตเลนี่เนี่ยดาเคเมกวนย่าแม่ซวยเลนี่บ่ผิดจริงเลยบ่รู้จริงเลยเปล่ากูอารมณ์ผีซิเป้มั้ย ဒီမှာတဖက်လူကညကုန်းတစ်ဖက်မြင့်တက်သွားပြီပြောလေခမည်းသည်တကြမှတ်သွားကျွန်တော်ဝါသနာပါလို့တချင်းဆိုတယ်ဒါမှမယူတဘူးရိတ်ခါအတွက်လဲတိတ်ခါကိုချမနေဘူးခမည်းတို့တွေ့ဘူးတဲ့လူတွေနဲ့ရှင်ပြီကျွန်တော်ကိုလာမချင်းနဲ့စိတ်မရှိဘူးတိတ်မခံတတ်ဘူးကျွန်တော်လည်းဒီနဲ့နှစ်ပါးမသွားချင်တို့တော့ကြောက်စရာကြီးပါလားဘခုံတုံကပြောလိုက်ပုံကညနာကိုဖျက်ရိုက်ချင်စရာပါ ဥပဒါကဘာမှဝင်မပြောပဲလက်ပိုက်ပြီးတော့မိမိချင်းကြည့်နေတာဟာကိုမျိုးကိုကိုယုံကြည်လို့ရှိမှာပေါ့မိန်းကလေးတယောက်ရဲ့အလှကတန်ဖိုးဖျက်မရအောင်ဂုံတိတ်ကရှိတတ်တယ်လို့တခါတခါအန်ဒီရဲ့ကိုလည်းဖိတ်ခေါ်တတ်သည်လေဒါကြောင့်ကိုမျိုးကိုမိန်းကလေးလိုမနေစေပဲယောက်ျားတို့တက်အပ်တဲ့ပညာတွေကိုသင်ပေးထားတာပေါ့အဲ့လိုတတ်ထားလို့လေကိုမျိုးကလူမကြောက်တာထင်ပါရဲ့မင်းကလည်းကွာစကားပြောတာလိုရင်းကိုမ
ไอ้เราไม่เลือกพวกกว่าแต่ส่วนงาเปลี่ยวไหมเดี๋ยวก็เปลี่ยวเสื้อเนี่ยเลี้ยงยังน่ากูแกยังลาบีรอดีมาเมย์โดนอะไรขึ้นใจเสียดาวงาเด็ดมาเด็ดไปเปลี่ยวไหมเปล่าเปลี่ยวไม่เลยมาสิบูเปลี่ยวไหมท้าวคนเนี่ยเปลี่ยวตัวเนี่ยโดนด่ากูอาเกลียนายองเทรนเลยดีมาขมยันน้ำมันสีละน้ำมันไม่สีดาวไม่รู้สีมาบ้างมาใส่เนี่ยดูดีกว่ารอสวยเทปีมาสก้าเจมาว แต่เมื่อกูยังสาดเอาดอกสก้าคุณจิ๋วอาเกลียอพูดเล่นจีไรดอกอพูดว่าเสียดูลาบีใจเสียส่วนนอแต่ยังแต่งจีนิมยาจิมยาไปเลยกว่าเมื่อเป็นเนี่ยเมื่ออยู่ตูเนี่ยมาเพิ่มไหมบ้าบ่ยขมยาลูจีพี่ตัวเราใช่มาละไม่รู้ใช่หรือไงใช่นะลูจีคลีเนี่ยมาใช่บุฮะกว่าดีพอยเลี้ยงเนี่ยลูกมาไม่ไปโดนเนี่ยทุ่ดลูลาซาลากู แต่พลกาเลยยังไม่ใช่ดีจุดเดียวกูอาเกลียควักเงินกูโซเทไลด์ได้แล้วเดียวกับอพูกูเว้นทุเรศเนี่ยเอาเชนป่วยกับเจนลีบีอาเกลียกู้ลูกมาเอาป่วยในไลบีอพูกูเล่นจีไลด์เหรอเฮ้อพูเล่นจ้าตัวเรากูมีอะไรจะโดนด่ากันเงี้ยเท่ากับจะสั่งลีบีอพูแก่กว่าแต่พลกาอาเกลียสิกูเล่นไลบีแล้วดีเนี่ยทุเรศอาเกลียกู้สิลาเล่กูปุ๊บทุเรศไลบี นายเอ๋อก้าเลยเอาเชียวช่วยไปเลยด้วยแต่พลูกาโอรังโอนายโนเบดูนิวจ้าตัวลีรอเลยอ่ะพูอ่ะพูอ่ะแกเลียอ่ะพูก็สวยทุเรศดีอุบัติเหตุเจ้าวัวกูเล่นเนี่ยพี่บีดอเนี่ยน่ากับชงเมย์เมย์บ้างอ่ะพูเช็คเข้าตัวลูกแค่ไหนล่ะมีอ่ะเป็นอะไรตัวดีเลยพูเช็คเจ้าวัวบ่ท่านายเหรอพู อ๋อจูซาบีชอบจี้ยามาบอมยี่เองจูซาชอบจี้ผู้พี่เองสิ่งอันเดียวกูเวียมาบอกอ๋อสิ่งอันมวยมาบอมยี่อ่ะแต่เจริญเจริญยังเปลี่ยวมาบ้างอ่ะผู้เปล่ามีสิ่งอันกูน่ามาทำอุล่ะเอ๊ะมีสิ่งอันกูน่ามาทำบุลาร์เลยน่ามาทำยังสิ่งเก่าเดิมมูมาสุดอ่ะน่าทำไหมน่าทำไหมฮึคลีนอ ตัดดีท่าเบื้องต้นน้ำท่อใหญ่มามาโน่จัดดากาใจหนุ่มมาฮึอุบัติเหตุคลีบงเซ่มาปีกลาเบื้องรอเอเกลียจีเล่ไปรออพูกูสวยทุเรศอ่ะเอ็ดอาจารย์เบื้องละสิ่งต่อมาไม่สุดตัวสิบยาตัวสิเอเกลียรู้มีผู้กาเอลูตั้งเงี้ยเจ็บบางปองจ้าตุเรบาลี บางเมื่อสุริเชนเอกานีปริตรีตัวเอ็ดที่ถูกเดินเสพไปเกล้ารอสายดูมูซาบุญเอ็กกูกูเกลียรู้มีอะไรซึ่งเป็นสาวเป็นเซเลนเลยอภัยเด็กกูเดินเสพไปเกล้าแบบเสพไปขึ้นยาแล้วที่เข้ามาอภัยเด็กกูเซเลนเดินเสพไปอยู่มาโมอภัยเด็กกูเลยปริตรีจิกาเซเลบิโรอาบีบังขึ้นยาปริตรีมีอารมณ์เมื่อสิ่งเช่นนั้นกูจะมาเจริญเนี่ย
ပြည့်စုံနိုင်ကြပါစေခင်ဗျာ